1400 މީހުންގެ ޖާގައިގެ މިސްކިތެއް. އަމިއްލަ ފަރާތެއްގެ ދީލަތި އެހީތެރިކަމާ އެކީގަ މި މިސްކިތް ތަރައްގީކޮށްފަ ވާއިރު، މިސްކިތް ހުޅުވުމަށް ހަމަޖެހިފަވަނީ މިއަދުގެ އަސުރު ނަމާދަށް ފަހު. މި މިސްކިތަށް ބަލާއިރު، މި މާލޭގެ ވަރަށް މުހިއްމު ސަރަހައްދެއްގަ ޤާއިމްކުރެވިފަވާ މިސްކިތަކަށް ވާއިރު، ގިނަ ބަޔަކު މީގެ ކުރިންވެސް ހަމަ ވަރަށް މި ގިނަ ބަޔަކު ބޭނުން ކުރަމުން ދިޔަ މިސްކިތެއްކަން ފާހަގަކޮށްލެވޭ. މި މިސްކިތް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން އަމިއްލަ ފަރާތަކާ ހަވާލުކޮށްފަ ވާއިރު، މި ރަސްމީ ގޮތެއްގަ އަމަލީ މަސައްކަތް ފެށިގެން މި ގޮސްފަ ވަނީ 2025 ވަނަ އަހަރުގެ ތެރޭގަކަން ފާހަގަކޮށްލެވޭ. އަދި ގާތްގަނޑަކަށް އަހަރެއްގެ ތެރޭގަ މި މިސްކިތް ނިމިގެން ގޮސްފަ ވާއިރު، މި ތިން ފަންގިފިލާ ތަރައްގީ ކޮށްފަވާ މިސްކިތެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. އާދެ، މި މިސްކިތް ހުޅުވުމަށްޓަކާ އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރިބަން ފަށް ކަނޑާލާ ތަން. މިސްކިތަށް ބަލާއިރު މި 1400 މީހުންގެ ޖާގައިގެ މިސްކިތެއް އަދި ޒަމާނީ ފެންވަރަކަށް މިތަން ތަރައްގީކޮށްފަ ވާއިރު، މިސްކިތުގެ ތަރައްގީކޮށްފަ މިވަނީ ތިން ފަންގިފިލަޔަކަށް. މާލެ ސަރަހައްދުގަ މި ޒަމާނީ ފެންވަރުތަކަށް މިހާރު ތަރައްގީކުރަމުންދާ މިސްކިތްތައް އަދަދު އިތުރުވަމުންދާއިރު، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޤާއިމްކުރެވިފަވާ ނުވަތަ މި ބިނާކުރެވިފަވާ މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމާ އަދި ހަމައެކީގަ އިތުރު މިސްކިތްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ކުރަމުންދާއިރު، މިކަމުގަ އަމިއްލަ ފަރާތްތަކުންގެ ބައިވެރިވުން މިހާރު އިތުރުވަމުންދާކަން ސަރުކާރުން ފާހަގަކުރައްވާ. މިފަދަ ގޮތަކަށް އަމިއްލަ ފަރާތްތަކަށް މީގެ މި މަންފާ ލިބޭނެ ނުވަތަ މި ދަރުމަޔަށް މިކަން ކުރާ ފަރާތްތަކަށް އެ ފުރުސަތު ފަހި ކުރުމަށްޓަކާވެސް ސަރުކާރުން ފުރުސަތުތައް ހުޅުވާލާފަ ވާއިރު މީގެ ބޭނުން ވަރަށް ގިނަ ފަރާތްތަކުން ކުރަމުންދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ރާއްޖޭގެ ސަރަހައްދުގަ މިހާރު ތަރައްގީ ކުރަމުންދާ މިސްކިތްތަކަށް ބަލާއިރު ޒަމާނީ ގޮތަކަށް ފަރުމާ ކުރެވޭއިރު ވަރަށް ބޮޑަށް އިސްލާމީ މި ބައްޓަން ނުވަތަ އިސްލާމިކް ހިސްޓްރީ ފެނިގެންދާނެ ފަދަ ގޮތަކަށް މިސްކިތްތައް ތަރައްގީ ކުރަމުންދާ ތަން ފެނިގެން އެބަދޭ. މި މިސްކިތަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ އިސްލާމިކް އެކި އާކިޓެކްޗަރ ހާއްސަކޮށްގެން ފަރުމާ ކުރެވިފަވާ އެކި އެކި ޑިޒައިންތައް ބޭނުން ކުރެވިގެން މިތަން ވެސް ހަމަ ފަރުމާ ކުރެވިފަވާ ތަން. ރާއްޖެއަށް ބަލާއިރު ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ހަމަ ޒަމާނީ ފެންވަރަކަށް މިހާރު މިސްކިތްތައް ތަރައްގީ ކުރަމުންދާއިރު މިކަމުގަ އަމިއްލަ ފަރާތްތަކުން އިސްނަގާ އަދި ޝައުގުވެރިވާ މިންވަރު އިތުރުވެގެން އެބަދޭ. އަދި ހަމައެކީގަ މިސްކިތްތައް ތަރައްގީ ކުރަމުންދާ މި ދުވަސްވަރު މިސްކިތްތައް މި ބޭނުންކުރާ ފަރާތްތަކުން މިސްކިތްތަކުގެ ދިރުން އިތުރު ކުރުމަށްޓަކާ ޤުރުއާން ކްލާސްތައް ފަދަ މުހިއްމު މި ކްލާސްތަކެއް މިތަނުގަ ކުރިއަށް ގެންދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އިސްލާމިކް މިނިސްޓަރ ވެސް ހަމަ ފާހަގަކުރައްވާފަ އެބަވޭ. މިސްކިތްތައް ތަރައްގީ ކުރުމަކުން ހަމައެކަނި މިކަން ނިމިގެން ދިޔައީ ނޫންކަމަށް، މިސްކިތް ބޭނުންކުރާ ފަރާތްތަކުގެ އަދަދު އިތުރު ކުރުމަށްޓަކާ ނަމާދު ޕްރޮގްރާމްތަކާ އަދި ހަމައެއާއެކީގަ ކުޑަކުދިން ޤުރުއާން ކުރުމަށް އެވޭލާ ޒަމާނުއްސުރެ ރާއްޖޭގެ މިސްކިތްތައް ބޭނުން ކުރަމުން އާއިރު، އަޅުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ވަޅުޖެހިފަވާ މި އާދަ ހަމަ އަނެއްކާވެސް އަޅުމެން ތެރޭގަ އަށަގަންނަވަން ޖެހޭކަން ހަމަ ވަޒީރު ވަނީ މީގެ ކުރިން ވެސް އެކި ފޯރަމްތަކުގަ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ ދައުލަތުގެ ތެރެއިން ޚަރަދު ކުރެވޭ ނިޒާމެއްގެ ތެރެއިން މި މިސްކިތްތަކުގަ ޤުރުއާން ކްލާސްތައް ހިންގޭނެ ފަދަ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މިސްކިތްތަކުގެ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ ހާއްސަ ފަންޑެއް ޤާއިމް ކުރެވި، މި ފަންޑުގެ ތެރެއިން މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމާ އަދި އިތުރު މިސްކިތް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތް ހަމަ ފާހަގަކޮށްލެވޭ. ރަމަޟާން މަހާ ދިމާކޮށް ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ގިނަ މިސްކިތްތަކެއް ހުޅުވިފަވާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އިތުރު މިސްކިތްތަކުގެ މަސައްކަތް މިހާރު ވެސް ހަމަ ކުރަމުންދާކަމަށް ހަމަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ފާހަގަކުރައްވާ. މަސްޖިދު ޔޫސުފް ބަރްބަރީ މިސްކިތް ހުޅުވުމުގެ ރަސްމިއްޔާތަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ގެންދަވަނީ މިސްކިތުގެ އެކި ސަރަހައްދުތައް ބައްލަވާލައްވަމުން. އިސްލާމް ދީނާ ދީނީ ވަޙުދަތު ރާއްޖޭގަ ދިރުވާ އާލާ ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން މިހާރު ކުރަމުން ދާއިރު، ކީރިތި ޤުރުއާނަށް އަހުލުވެރި ޖީލެއް ބިނާކޮށް ކުރުމަށްޓަކާ މި ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭ ގިނަ މަސައްކަތްތަކެއް ކުރެވި، ކީރިތި ޤުރުއާން ހިތުދަސް ވަރަށް ގިނަ ޙާފިޒުން މިހާރު ބިނާ ކުރެވިފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މި ދައުރުގެ ތެރޭގަ 500 ޙާފިޒުން ޤާއިމް ކުރުމަކީ ނުވަތަ ބިނާ ކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް ޚާއްޞަ މަސައްކަތެއް ގޮތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ފާހަގަކުރައްވާ. ކޮންމެ މުޖްތަމަޢެއް ވެސް ރަނގަޅު މުޖްތަމަޢަކަށް ބިނާ ކުރުމަށްޓަކާ އެންމެ ބޮޑު އިސްކަމެއް އިސްލާމީ ޤައުމަކަށް ވުމާއެކީގަ ދޭން މި ޖެހޭ ދާއިރާއަކީ ދީނީ ވަޙުދަތު އަދި ކީރިތި ޤުރުއާނާ ނަމާދަށް ލޯބިކުރާ މުޖްތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ. އެހެންކަމަށް ވުމާއެކީގަ މި ބަރަކާތްތެރި ރަމަޟާން މަހަށް އަޅުމެން މި ކުރިމަތިލާފަ މި ވާއިރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޚިޠާބުގަ ވެސް މި ވަނީ މި ދުވަސްވަރު ހަމަ މިސްކިތްތައް ދިރުވާ އާލާ ކުރުމުގެ މަސައްކަތް ހަމަ ހުރިހާ ފަރާތަކުން ވެސް ކުރުމަށް ބާރު އަޅުއްވާފަ. މިއަދުގެ 3 ގަޑި 40 އެހާއިރު ބަންގި ގޮވުމަށް ހަމަޖެހިފައިވާއިރު މި މިސްކިތް ހުޅުމަށް ހަމަޖެހިފަ މިވަނީ އަސުރު ނަމާދަށްކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން މިހާ ހިސާބުން މަސްޖިދު ޔޫސުފް ބަރްބަރީ ހުޅުމަށްޓަކާ މި ގެނެސްދިން ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.